สมปัติอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งไว้ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อัปแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระลึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจงมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้า ในคืนนี้ วันนี้ ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยแล้ว ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม ต่อไปก็เถิงเวลาเฮาจะได้ฟังน้ำฟังธรรมกั๋นละเนาะ วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา พระธรรมเตสนาชาดกแบบปื๊นบ้านล้านนา พระมหาชนก ก๋านสร้างวิริยะปารมี วันนี้ก็จะเตสน์ผูกถ้วนสี่เนาะ ศรัทธาญาติโยม ก็เจิญจวนป้อออกแม่ออก ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา พระมหาชนก ก๋านสร้างวิริยะปารมีผูกถ้วนสี่เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา ปุโร หิตตาราชา นะคะเร สุญโญ ปุสสะโรนโท ติสาทะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังตานศีล เจียงคานกาแปด ได้กดแขวดกับตั๋ว บ่เมามัวหลีกเว้น โลภหลีกเส้น ภาวนาปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรมพระองค์คำตี้ว่า เตสนาไว้เมินมาว่า คนนานาน้อยใหญ่ มีใจ๋ใฝ่ยินดี ศรัทธามียังเจื้อใจ๋ ใฝ่เอื้อฟังธรรม ย่อมจักนำหื้อได้อานิสงส์ใหญ่นักหนา คือความสังกาบอดแจ้ง ก็มาฟังแทงหลายตี้ จักฮู้ดีสันติบทใดตี้ควรใจ๊ จะเมียดไว้ใส่ในใจ๋ ความสงสัยหลายหลาก ก็จักจากหายหนี ก้องได้ดีหมั่นขับตางเป๋นบาปนั้นนา ก็วางละละไว้ บ่เข้าใก้แป๋งปันก๋านดาบขัน มวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ บัดนี้จักไขบอกเล่าเถิงเมืองเก่ามิถิลา กั๋นว่าพญาต๋ายจากคันธภาคเมื่อมอน ละนครใหญ่กว้าง บ่มีเจ้าจ๊างปาลาจุ่มเสนาอามาตย์ประชาราษฎร์ตังหลาย ตังญิงจายมวลหมู่ ปึกษาอยู่จอมกั๋น เถิงเต๊าขอจันทร์ต๋นใหม่ดังกล่าวไว้ หนหลังอัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า ตันตาปุโรหิตาราชา ดังนี้เป๋นเกล้า หนุ่มเฒ่าญิงจายศรัทธาหลาย จุผู้จงพร่ำฮู้ยาวไป แป๋งใจ๋ใส่ตั้งมั่น ติดสอดดันต๋ามธรรม บัดนี้แด่เต๊อะ ตันตาในกาละนั้นแล อามาตย์เก๊าปุโรหิตาจารย์ ผู้จานาญจบจอด ฮู้แจ้งรอดกองธรรม ก็ไขกำบอกเล่าว่า ต๋ามตำหาเก่าจะไข ว่าก๋านเมืองใดป่าว่าง บ่มีเจ้าจ๊างขอจันทร์ ควรปาก๋านตกแต่งยังเครื่องปิ๊มแป้งใส่เส คือปุษสะรสดีผ่องแผ้ว เอามาแก้วกวนอามสีขาวงามสะอาด เตรียมรสลาดเวียนไปแล้ว จะไขน้อมไหว้ยังเตปะไท้ไปบน คืออินตาต๋นอยู่ฟ้า พระแปลงละเตวดา ขอได้มาเล็งผ่อ ผู้ใดก่อสมปาน ขอบันดาลส่งโยรสลาดโกปุรีไปยังผู้มีผญา มีปุญญามากเต้า ควรจักเป๋นเจ้าเสวยเมือง คือรุ่งเรืองไปหน้า ลือตั๋วฟ้าแดนไก๋ คือไพร่ไตรข้าน้อยได้จื้นจ้อยเจยบาน กั๋น ปุโรหิตาจ๋ารย์ผู้เฒ่าได้บอกเล่าปันไม้ อามาตย์หลายมวลหมู่เสนาอยู่หลายลำ ก็กล่าวกำงามบ่จ้า ว่าจุมหมู่ข้าอันดีก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายหนุ่มเฒ่ามีอามาตย์เก๊าเป๋นประธาน เขามีใจ๋บานผ่องแผ้ว ปากั๋นแต่งปุสรสแก้วกั๋นงาม ใส่เครื่องจ๋ำยศหยาดดูงามอาจนำหน้า เตรียมด้วยอาจาร์ตังกู้นำมาสู่บ่จ้า ตัดตี้นา ขอใจ๋อามาตย์ไหว้ก้มเกล้าน้อมไหว้เจ้าเตวดา ว่าโสระนันโต ภนโต เตวสังคโย ดูราเตวดาตังหลายเหย มวลหมู่อันฮักษาอยู่เวียงใจ๋ ตังไปในผาสาทอยู่อากาศเวหา ขอจุ่งตั้งโสตาฟังถ้อยอันข้าน้อยจักไขว่ากั๋น ปุคคละผู้ใดบุญกว้างควรเป๋นเจ้าจ๊างหอคำ ขอจุ่งนำรถลาดอันองอาจเจียงคานจากสันฐานตี้อยู่แล้วไปสู่จุนนผู้มีบุญผาเสริฐ เปื้อหื้อเกิดสวัสดีแลนา ว่าอั้นแล้วตี้นั้น ปุสรสแก้วสีใสก็แล่นไปบ่จ๊า เฉพาะหน้าเร็วปานแวดหอจันทร์ผาสาท บ่ได้ขาดสามหน กั๋นปานทักษิณวนเวียนแล้ว ปุสรสแก้วกำงามตังคนหลายหลามมวลหมู่จากตี้อยู่เวียงใจ๋เข้าดงไพรเถื่อนทอง แดนเขตต้องดงดานลอดอุยยานใหญ่กว้างก๋างต๋าตั้งดงเลรถเล่มดีผาเสริฐ ก็บังเกิดอัศจรรย์แล่นพัดผ่าน แวดล้อมพัดแวดอ้อมศาลาตี้หน่อปุทธานอนจอด ผ่านพัดลอดลืมเล่าจวบตี้เก่าสำเร็จแล้วอยู่ดีตั้งมั่นบ่กึ๊ดสอดดันไปไหนแลนา ตี้นั้นปุโรหิตาผู้เฒ่าก็เตรียมเข้าไปในเล็งแลไปไขว่แล้วก็หันเจ้าหน่อแก้วปุทธาพงษ์สยามมาม้อย จึงกล่าวถ้อยกำงามคือคนหลายหลามมวลหมู่ได้พร่ำฮู้กิริยาว่าใจ๋นี้นาบุญกว้างควรเป๋นเจ้าจ๊างหอคำ ฮ้อยว่าเตวดา นำมาหนองนาวมาเป๋นเต้าเมืองเฮา ควรจักเอาใจ๋นี้ไปสู่ตี้ ขอจันจุ่งปากั๋นตี้กอง แล้วโห่ฮ้องสำลาตังเครื่องนานาเปียปาดปี่แก้วอาจดนตรี หื้อใจ๋บุญมีหนอดเนาฮู้คิงได้เร็วปันก๋านพร่ำไขปานเมี้ยนแล้ว จุมปี่แก้วดนตรีต่างมากโหดลีลันนาดตังเปียปาดหลายอัน เขาก็ปากั๋นพร้อมหมู่เยียะหื้อดังอยู่บัดเดี่ยวแลนา ติเน จากวันนานาจะลอดเถิงเจ้ายอดบุญนา ตั้งแต่เตวดาหน่อเนาอุ้มเอาเจ้ามาไว้ตี้ส่วนใหญ่อุยยานนอกสถานเมืองกว้าง ดังกล่าวอ้าง ใค่มาหน่อปุทธายอดซอย อินอ่อนม้อยหลับไหล คนจ๋า สันเศร้าคนเฒ่าเฒ่าตังหลาย ตังญิงจายหลายแล ปากั๋นแห่หลายอัน เปียปาดนั้นบ่ขาด เจ้าน้อยนาฏบุญมี ผงหลับดีก็ตื่นแล้ว ปิ๊กฟื้นบ่จ๊า ก้อยเปิกผ้าลืมต๋าแล้ว สายยานอนต่อบ่จะลอกกำใดแลนา ตี้นั้นปุโรหิตาจ๋ารย์ผู้ใหญ่ก็ย่อมือไหว้ทูลสา ว่าข้าแด่เจ้าบุญนาหนุ่มเนา บุญบ่เศร้า ต้านลงกุลเป๋นต๋นบุญผาเสริฐ หากเกิดสวัสดี เจ้าปุรีมวลหมู่ จักได้อยู่เจยบาน สุขสำราญค่ำเจ๊า บ่ไหม้เอาเครื่องกา บัดนี้นาเมืองกว้าง บ่มีเจ้าจ๊างหอจันทร์ จึงปากั๋นมวลหมู่เข้ามาสู่จุนน ขอต๋นบุญยศโยดได้ผายโผด เป๋นเต้าพระแผ่นดาวเสวยเมือง คือรุ่งเรืองไปไปนา คือไฟฟ้าเจยบานหน่อ ตะลงยานปิ่นเกล้า ได้ยินอามาตย์เก๊าทูลสา ก็ไขกิริยาโอกาส คืออามาตย์ปุโรหิตา ว่าต๋นราชาเจ้าจ๊างอันอยู่สร้างเวียงจัย ไปอยู่ไหนนั้นเล่า จุมลูกเต้าญิงจาย หมู่สายน้อย เจื้อจาติแห่งเต้าราชพญา บ่มีแล้วกาจุ่งกล่าว คือฮู้ข่าวธรรมมีโหราบดี ปูนเฒ่าก็เล่าแต่เก๊าสุดปาย โดยปริยายบ่น้อย คือเจ้ายอดซอยได้ฮู้แจ้งไขว้จุประก๋าน แล้วไขขานต้านต่ออาราธนาหน่อ บุญมีขีปูนสาโรจน์ดี ผาเสริฐงามล้ำเลิศเจียงคาน เจ้าจานุกุมารน้อยนาฏ ก็เกินปูดสลดราชกั๋นงาม เสนาหลามแวดเฝ้าปากั๋นแห่เข้าปุรีแลนา กั๋นปูนสาโรจน์มารอดแล้ว ตี้ผาสาทแก้วหอใจ๋ นำเข้าไปสู่ห้อง ยังคงเขตต้องหอจันทร์แล้ว ไขปันกล่าวถ้อย คือนางยอดซอยชิมพีได้กูดี ตี้แจ้งต๋ามเก๊าแห่งโบราณราชธิดาฮู้แล้ว มีใจ๋ผ่องแผ้วเจยบาน ใค่ฮู้ว่าเจ้ากุมารน้อยนาฏ มีพญาอาจโจมทอง ฮู้ยังกองก๋านหยาบ อันเป๋นบาปมัวดำ ฮู้กองธรรมผาเสริฐ ปาคือเกินสวรรค์สันเด จักไขวันเตโอกาส คืออามาตย์ตังหลายบอก คือใจ๋ต่างนามาหานางหน่อลาบัดเดี่ยว อามาตย์เร็วไปสู่ยังตี้อยู่หน่อหมู่นี้ แล้วไขกำดีบอกเล่าต๋ามนางหน่อเนา จูประก๋านหน่อตะลงยานฮู้รอด ก็แสงเยียะใบบอดหูตัน บ่ใค่ปานเก่าเต้าดักอยู่ได้ได้แลนา ตี้นั้นอามาตย์ผู้ใหญ่อันใส่ไว้ตั้งต๋า รีบไกกาบ่จ๊าไปหานางหน่อแลราชธิดา รีบทูลสาเรื่องถ้อยนางยอดซอย ฮู้แล้วใจ๋ผ่องแผ้วเจยบาน ฮู้ว่าเจ้ากุมารน้อยนาฏ พญาอาจเหลือหลาย ควรเป๋นนายนำหมู่ คือไปสู่ตางดี นางฉิมพลีบ่จะรีบบ่ายหน้าไวว่อง เสด็จสู่ห้อง ขอจะนางเล็งหันหน่อหนาวงามบ่เศร้า สมภามีปิญญาบ่น้อย ฮักหนาฮักเจ้ายอดซอย ต๋าลงยานแต่เมินนาน จาติแล้วสองหน่อแก้วกิ๋นโก เกยเป๋นกู้กั๋นมา นางราชธิดาบ่จะ ปาเจ้าหน่อลา ต๋าลงทอมนั่งแต้นคำผ่องแผ้ว ผดับแก้วเจียงจีน ตี้นั้นปุโรหิตาจ๋ารย์ผู้ใหญ่ ฮู้แจ้งไขว้ความใน ว่าเต๊าหอใจ๋ต๋นเก่า สั่งไว้เล่าก่อนต๋าย ผู้จักหมายสืบสร้างยังเวียงกว้างเมนเตลา หากฮู้ขีดยาเสียงไขว้ยังขุมใหญ่วิเศษ อันอยู่เขตราชธานี ปั๋นข้ามีกล่าวจี้ว่าขุมนึ่งนี้อยู่วันออก ขุมนึ่งได้อยู่ขอกวันตก ขุมนึ่งหมกหลีซ่อนอยู่ตัดบ่อนปายนอก ขุมนึ่งบ่หื้อฮู้ว่าฝังอยู่หอใจ๋ ขุมนึ่งบ่ไก๋ปายนอก ขุมนึ่งเต๊าบ่กล่าวจี้ว่ามีตัดตี้จะเคิน ขุมนึ่งอยู่ปื้นตี้โล่ง สี่ขุมวงบ่ไร้อยู่จิ่มใก้ไม้ฮาง เต๊าหากฝังแผ่กว้าง ขุมนึ่งอยู่ข้างหอระดี ขุมนึ่งมีพับแผ่มีจู๋แง่เวียงใจ๋ จุ่งจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีหน่อหมู่นี้ น้อยนาฏฟังโอกาสไขขาน อันปุโรหิตาจ๋ารย์ผู้เฒ่ามาตรัสเล่า จะไขปั๋นข้างามหลายหลาก หากตั้งไว้หากเป๋นหมาย หน่อหมู่นี้นายยอดซอย เกิดข้าก้อยไปมา ว่าปัญหาเนนา สถานมืดแปดด้านตันใจ๋ จักเยียะสันใดนั้นเล่าหน่อ พระเจ้าปุทธาพิจารณาต๋ามเหตุ บ่ฮู้แจ้งเจตความใน จึงถามปุโรหิตไปบ่จ๊า ว่าต๋นเจ้าฟ้าพญากั๋นตื่นมาเมื่อเจ๊า เต๊าเป๋นเจ้าขอใจ๊ไหว้หน้าไปหนใดอันจา ตี้นั้นปุโรหิตาผู้เฒ่าก็ตรัสเล่าจีบอกว่า ไหว้หน้าไปหนวันออกดีหลี เปื้ออัญจุลีก้มเกล้าไหว้พระปัจเจกเจ้าต๋นบุญผู้มีคุณหลายแล แล้วยังแผ่จะสอนเจ้านครใหญ่น้อย ได้ฮู้ถ้อยกองธรรมอันจักนำไปสู่ในตี้อยู่เกษมศรี ฮู้เว้นหนีตังบาปอันกาหยาบนานา หน่อปุทธาหนุ่มเนาฮู้ว่าพระปัจเจกเจ้านั้นไส้ จักเปียบไว้อุปมาดังพระสุริยาดวงกาส่องจากฟ้าไปบน หมู่คนโลกใต้ได้แจ้งไขว้หันไส้ เจ้าจึงไขโอกาสบอกอามาตย์ตังหลายเสนาใหญ่มวลหมู่ได้พระฮู้ต๋ามดีว่าขุมวันออกมีนั้นไส้ เกิดตรัสพระตี้ไหว้ปัจเจกเจ้ายืนอยู่เมื่อเจ๊าดีหลี เกิดเจ้าปุริติราชเอาเข้าใส่บาตรเตตานเจ้ากุมารยอดซอย ใค่กล่าวถ้อยกำดีว่าตรัสนั้นมีบ่โหดนับถือโกรธกำใส่สูจุ่งไว้ขุดออกต๋ามเขาบอก ใค่ปันเขาปากั๋นบ่จ๊า ขุดตัดส่องนาลงไป ก็ได้หันคำใสไหลหลาก 10 เกวียนหาก เป๋นต๋าตางมานะสาจื้นจ้อย มาจากกล่าวถ้อยยอกูลว่าเป๋นต๋นบุญแต๊ๆ บอกกล่าวแก่ขุมคำแล้ว ไขกำต้านตอบว่า ขอเจ้าน้อยหน่อบุญนา ได้เมตต๋าตุ๊ข้าบอกขุมปายหน้าถัดไป มีตัดใดขอกล่าวได้ฮู้ข่าว ตำมีหน่อมุนีน้อยนาฏ ก็โอกาสจะไข ว่าขุมถัดไปบอกยี มีตัดตี้วันต่ำจักมืดค่ำจ๋นต๋า คือตัดตี้พญาน้อมไหว้เตพปะไท้เมืองบน เตวดาต๋นวิเศษเฝ้าอยู่เขตเวียงจัย ขุมถัดนั้นไปนั้นไส้ มีอยู่ใต้ประตู๋กั๋น ขุดดูจักฮู้ขุมคำอยู่ถัดไป จักจะไขกล่าวจี้ มีปื้นตี้จองนอนแห่งเต๊าภูธรเป๋นเจ้า แถมสองขุมนั้นเล่าถัดไปอยู่บ่ไก๋ไปนอก ขอชี้บอกกฎหมายมันมีหลายเหลือแหล่ มีจุแง่เวียงจัย แถมสองขุมไขกล่าวจี้ มีตัดตี้เจ้าฟ้าขึ้นแลลงจ๊างกล้ามงคล แถมสี่ขุมบนบ่เศร้า เต๊าเป๋นเจ้าฝังไว้อยู่ปื้นใต้ไม้ลัง เป๋นตี้ฟังโอวาทแห่งนักปราชญ์ตังหลาย สาธยายกล่าวอู้ คือได้ฮู้กองดีขุมตี้ว่าน้ำมีนั้นไส้ จะเปรียบไว้อุปไมยดังน้ำใสแผ่กว้าง คนอาจอ้างกั๋นนานา มีเมตต๋าตั๋วนาสัตว์โลกและโลกา คือได้มากิ๋นอาบแผ่สลาบยินดี กรุณามีบ่ขาด บ่ว่าเจื้อจาติเจ้าใด คนเข็ญใจ๋กั๋นอยาก คนตุ๊กข์ยากอนาถา คนเงินหนามั่งเต้า ได้เป๋นเจ้าเศรษฐีน้ำบ่ยินดียินฮ้าย ฮู้จักไหว้อุเบกขานั้นแลนา จักไขกิริยากล่าวต่อขุมอันว่าอยู่จ้อป๋ายไม้ ขอบอกไว้ต๋ามลาย อันว่าป๋ายไม้หลายมวลหมู่เตี้ยง จักอยู่ปายบน อุปมาดังคนโลกใต้ จักเกิดมาได้แสนยาก เป๋นบุญมากนำหนา ตี้เกิดมาปะใส่แก้วดวงใหญ่สามประก๋าน อันอุฬารบ่เศร้า คนหนุ่มเฒ่าญิงจาย ลางพ่องเกิดมาได้ปางเปล่าตั้งแต่น้อย เถิงแก่เฒ่าจรา เต้าราสาประมาท บ่กึ๊ดขวาดตังต๋าย กระตำบาปหลายมืดบอด บ่กึ๊ดลอดตังธรรม เตียวตังดำจัดจ้าย บ่เว้นไว้วันใด สิ้นดวงใส สะอาดละเว้นขาดหนีไกล เต้าคะนิงใจ๋ข้าเจ้า จากก๋านเถิงเฒ่าวันลูน ก้อยกระตำบุญใส่บาตรเข้าอาวาส ฟังธรรมมีเงินคำหลายแล ก้อยพ่ายแผ่เตตาน ศีลเจียงคานนั้นไส้ ขอกล่าวไว้ยามเฒ่า อิดอ่อนเข้าโรยแรง จักแสวงมาต่อฮักษาก่อ หัดใจ๋กั๋นต๋ายไปเสียก่อน ก็บ่ค่อนได้สร้าง นาบุญกว้างอันใด ศีลดวงใสข้าแปด บ่ได้กดแขวดฮักษาก๋านมรณา เจียรจากบาปย่อมลากไปเกิดในก๋ำเนิดอเว เจ ขุมคำมีแถมเล่า หากมีตี้ตั๋วเก่าเฮาลา จักไขกิริยากล่าวแทงได้ ฮู้แจ้งหันคน คือจุมหมู่คนน้อยใหญ่เกิดมาได้นึ่งจาติ ละเว้นขาดตัณหาแม่นอนาถา ยากไร้ตุ๊กข์เดือดไหม้สันใด ก็บ่ไปลักต้านเกิดพยาธิอบายอดขงขวาย ได้ก่อสร้างแต่ตาตั้งตังดี วิริยะมีนั้นใส หิหาได้ตำทำอดเปียกำฝนแดดอันเผาแผด ก๋านยาอดโกธาโขดไม้ ยามเมื่อไข้หนาวเย็นอดเครื่องเข็ญลำบาก ยามตุ๊กข์ยากเครื่องขี้เต้า ยินดีจื้นสู่เข้าของมีอยู่กับตั๋ว บ่เมามัวโลภหลายผิดจากค่ายกองธรรม ตังได้ดำหม่นไหม้คนบาปใบ้อันธพาล มีสันดานถอยจากควรหลีกหน้าหนีไกล มีใจ๋ใสจื้นจอย จักกล่าวถ้อยกำใด บ่จักไขกำหยาบ บ่สุภาพต๋ามธรรม ใค่แต่กำอ่อนอ้อย จ๋าแต่ถ้อยกำดี ศีลธรรมมีจงฮักษา ภาวนาอย่าขาดอย่าประมาท ตังตานเงินคำขาน มวลหมู่รวมกั๋นอยู่กับตั๋ว ใผจักเอาบ่ยากบ่ลำบาก เครื่องกาขุมคำนี้นา บ่เศร้าเป๋นห่อข้าวเจียงเจน นำไปกิ๋นเมื่อนา หรือดังเป๋นมาติบเตศ ญาณวิเศษนั้นนำเป๋นดังเงินคำ หรือแก้วผาเสริฐแล้ว ดวงใสติดเฮาไปกับตั๋ว เอาเป๋นขัวไก่ลอดเวียงแก้วยอดเนรปานอ ถ้าลงญาณยอดซอย ใค่กล่าวถ้อยสุดกำ บอกขุมคำหลายหลาก 16 ขุมหากเป๋นไม้ เสนาหลายหนุ่มเฒ่าอามาตย์เก๊าแก่เมืองโยธา เรื่องโจผู้กั๋นเขาฮู้เร็วปัน ก็ปากั๋นบ่จ๊า รีบว่ายหน้าไปสู่ยังตี้อยู่ขุมคำนั้นแลนา เนติตังกิริยาสังวรรณนา วิเศษจากของแก่พระมหาชนกผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ก๋านได้สดับฮับฟังพระสัทธรรมเตสนาพระมหาชนกผูกถ้วนสี่ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็มีเวลาเหลืออยู่ บอกปอสมควรก็จะได้อู้ได้จ๋า ได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานีก็ดี ตลอดเถิงศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี หรือว่าฮับฟังตางสถานีอินเทอร์เน็ตออนไลน์ก็ดี ก็สาธุอนุโมทนา ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าพระสัทธรรมเตสนาผูกถ้วนสี่นี้ ศรัทธาญาติโยม ก่อนตี้เปิ้นจะได้เข้าเรื่องราว เปิ้นก็ได้กล่าวเถิง ยังอานิสงส์แห่งก๋านได้ฟังธรรม ศรัทธาญาติโยมต้านตังหลาย ว่าก๋านตี้เฮาได้มาฟังธรรม บ่ว่าจะเป๋นธรรมแบบปื๊นบ้านล้านนา หรือว่าเป๋นธรรมบรรยายตี้ครูบาอาจ๋ารย์ได้นำมาอู้ ได้นำมาเตสน์หื้อกับศรัทธาต้านตังหลายได้สดับฮับฟังก็ อันว่าอานิสงส์แห่งก๋านฟังธรรมก็ คือว่าได้ฟังสิ่งตี้เฮาบ่ได้ฮู้ หรือว่าได้ฟังแล้วก็ทำหื้อเฮาฮู้แถมยิ่งๆ ขึ้นไป เมื่อได้ฟังแล้วจิตใจ๋ก็ละจากบาปเนาะ ได้ละจากบาป ได้มีบุญ ได้หายจากความสงสัย ความสะหลั้งสังก๋า ทำจิตใจ๋หื้อผ่องแผ้วนอบน้อมอยู่ในก๋านกิ๋นก๋านตาน นอบน้อมอยู่ในก๋านฮักษาศีล เมตตาภาวนา อันนี้เมื่อเฮาได้ฟังธรรมแล้ว ศรัทธาญาติโยม จิตใจ๋เฮานี่มันก็ม่วนเนาะ โอ้ บ่เหมือนเฮาฟังเพลง โอ้ ฟังเพลงผ่อข่าวผ่อคราวก็ โอ้ เป๋นตุ๊กข์เนาะ แต่ว่าฟังเพลงก็บ่ตุ๊กข์เต้าใดเนาะ ถ้าเพลงตี้เฮาชอบเฮาหุม ศิลปินคนฮ้องตี้เฮาหุมเฮาชอบก็ฟังมันก็ม่วนแหละ แต่ว่าฟังเพลงตี้มันบ่ม่วน มันบ่จับอกจับใจ๋นี่ก็ เอ้า ศรัทธาญาติโยมต้านตังหลาย เถิงนักแก่ อันนี้เปิ้นก็ได้กล่าวเถิงว่าก๋านได้ฟังธรรม เปิ้นก็ได้คลาเข้าไปเถิงยังว่า ตี้ในเมืองมิถิลานั้น ศรัทธาญาติโยม กั๋นว่าพญาโปธาได้ต๋ายไปแล้วเนาะ ได้ต๋ายไปเสี้ยงไปก็ มาละหื้อเมืองมิถิลานครนั้นก็ได้ป่าว้าง บ่มีพระเจ้าจ๊าง ในนั่งบ้านนั่งเมืองก็มีก้านางฉิมพีคนเดียว ซึ่งเป๋นราชธิดา บ่สามารถตี้จะปกบ้านป้องเมืองได้ จุมเสนาอามาตย์ประชาราษฎร์ตังหลายก็มาปึกษาหากั๋นอยู่ว่า โอ้ บัดเดี๋ยวนี้นี่ ป้อพญาก็บ่มี โอ้ บ้านเมืองก็จะเป๋นตุ๊กข์อะ ข้าศึกตังหลายก็จะได้มาลู่มาจิงเอาบ้านเอาเมือง โอ้ บ้านเมืองบ่มีเจ้าฟ้ามหากษัตริย์นี่ตึงจะเดือดร้อนไปไปหน้า เอ๊ะ เฮาจะเยียะจาใดดี ปุโรหิตาจารย์เป๋นคนฉลาด ศรัทธาญาติโยม ฮู้ยังอัฏฐะกองเก่าในสมัยโบราณก็เลยบอกว่า เฮานี่นะ หันบ้านหันเมืองมาสมัยก่อนนี่ เปิ้นว่าบ้านเมืองใดป่าว้าง บ่มีเจ้าจ๊างหอใจ๋ ควรปากั๋นตกแต่งยังเครื่องปิมแป้งใสสี คือปุสรสดีผ่องแผ้ว เอาม้าแก้วควรอาม สีขาวงามสะอาด เตรียมรถราชเวียนไป จ๋าใค่น้อมไหว้ยังเตพไท้ปายบน คืออินตาต๋นอยู่ฟ้าพับแปลงล่าเตวดา ขอได้มาเล็งผ่อผู้ใดสร้างก่อสมปาน ขอบันดาลส่งยู้รถราชกู้ปุรี ไปยังผู้มีผญา มีปุญญามากเต้า ควรจักเป๋นเจ้าเสวยเมือง หื้อรุ่งเรืองไปไปหน้า ลือทั่วฟ้าแดนไก๋ ปุโรหิตาจารย์ก็ เปิ้นก็ได้กล่าวว่า ในสมัยก่อนนั้นน่ะ เอา มีวิธีอยู่ลูก หื้อห้างยังราชรถ เอาม้าแก้วสีขาวงามสะอาดมาเตรียมยังราชรถ แล้วก็ไหว้สายังเตวบุตรเตวดา ว่า โอ้ ขอเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราชเจ้า จตุโลกบาลตังสี่นี่ อารักขายังไปบนหนอากาศ ตะปื้นต๋ามใต้ไหมมีแม่นางธรณีเนาะ เปิ้นก็ได้ฮ่ำ บ้านเฮาบ่าเดี่ยวนี้ก็บวงสรวงแล้วเนาะ ศรัทธาญาติโยม บวงสรวงเนาะ เมื่อบวงสรวงแล้วนี่ก็ โอ้ ว่าขอหื้อเตวบุตรเตวดาเนี่ย ได้ไปเซาะหาผู้มีบุญเนาะ ผู้มีผญามีบุญ ได้มาเป๋นเจ้าฟ้าเสวยเมือง หื้อบ้านเมืองของเฮาเนี่ยได้มารุ่งเรืองไปไปหน้า ก๋านปุโรหิตาเนี่ยได้บอกเล่าแล้ว ศรัทธาญาติโยม เสนาอามาตย์ตังหลายก็หันโตยเนาะ หันดีหันงามโตยว่า โอ้ จุมหมู่ข้าตังหลายเนี่ยหันดีหันงาม คนตังหลายก็ได้หันดีหันงามโตย เขาก็ปากั๋นตกแต่งราชรถแก้วกั๋นงาม ใส่เครื่องจามยศหยาดดูงามอาจนำหนา เตรียมด้วยอาชาตังกู้นำมาสู่ บ่จ๊าตัดตี้หน้าหอใจ๋ ได้ตกแต่งเครื่องราชรถตังหลายเนาะ ใส่เครื่องทรงองค์เครื่อง เอาตังหลายต่างๆ นานาแล้ว ศรัทธาญาติโยม เมื่อได้ตกแต่งแล้วนี่ ก็เลยเอามาจอดตี้หน้าหอคำเนาะ แล้วก็มาบอกกล่าวหื้อเตวบุตรเตวดา ว่าขอหื้อนำปาราชรถนี้นี่ไปเถิงคนมีบุญ กั๋นว่าบุคคลใดมีบุญ ก็หื้อเอาราชรถนี้ไปจอดยังสถานตี้อยู่หั้น จะไปคดไปค้ายไปจากตี้ใด ถือว่าเป๋นสัญญาณอันวิเศษ สัญญาณอันประเสริฐ จะฮู้ว่าคนคนนั้นมีบุญตี้จะได้ขึ้นครอง กั๋นว่าบวงสรวงได้บอกกล่าวเตวบุตรเตวดาแล้ว ศรัทธาญาติโยม ก็เลยหื้อม้านั้นแล่นไป แล่นไปแล้วก็แวดหอจันทร์ปราสาท บ่ได้ขาดสามหน ประทักษิณวนเวียนแล้ว ปุษรถแก้วกั๋นงาม ตังคนหลายหลามวลหมู่ จากตี้อยู่เวียงไจ เข้าดงไพรเถื่อนท่องแดน เขตต้องดงดาน รอดอุยานใหญ่กว้างก๋าง ต้าตั้งดงลี รถเล่มดีประเสริฐ ก็บังเกิดอัศจรรย์ ปากั๋นแล่นตวยรถ ศรัทธาญาติโยม ตวยรถไปจากบ้านจากเมือง ก็เข้าไปสู่ยังสถานตี้อยู่ในป่าในดง จ๋นไปลอดเถิงสวนอุทยานเนาะ ไปแล้วก็เกิดเหตุอัศจรรย์ ศรัทธาญาติโยม ราชรถนั้นก็แล่นผัดฝันแวดล้อมยังศาลาเนาะ ตี้เจ้ามหาชนกน่ะนอนอยู่หั้น ศรัทธา ราชรถนั้นก็อันแวดศาลาหั้นน่ะ บ่ไปคดค้ายตังใดอะ ตึงอันอ้อมแวดศาลาอยู่ตี้หั้นน่ะ ปุโรหิตาจ๋ารย์ผู้เฒ่าก็เตียวเข้าไปผ่อว่า เหตุใดราชรถเถิงแวดอยู่ในศาลานี่ ก็ไปหันยังเจ้ามหาชนกนี่หลับอยู่หั้น ก็เลยบอกว่า โอ้ บัดเดี๋ยวนี้นี่ต้านตังหลาย เฮาได้หันเถิงคนมีบุญแล้ว หื้อต้านตังหลายนี่ ตี๋ก้องตี๋ก๋อง แห่มโหราชเนาะ แห่มโหราชเนาะ แห่มโหรีเนาะ แห่มโหรีเปียะปาด ปี่แก้วอาดดนตรี คือจายบุญมีหน่อเน่าฮู้ คิงได้เร็วปัน ก๋านพราหมณ์ไขปันเมียนแล้ว จุ่มปี่แก้วดนตรี ตังมโหรีเปียะปาด ก็ได้ปากั๋นแห่ ลูกศรัทธาญาติโยมเนาะ ปากั๋นแห่ ปะโต้ ต่ำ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 เนาะ ปัดก้องก๋องแนก็แห่ ศรัทธาญาติโยม เปิ้นก็กล่าวเถิงว่าเจ้าพระมหาชนกได้นอนอยู่ตี้นั่น กั๋นว่ามโหรีเปียะปาดเสียงเนืองดัน ต่ำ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 มาเนาะ เจ้ามหาชนกก็ตื่นขึ้นมา ตื่นขึ้นมาก็หัน โห สูเขาเป๋นใผนี่มาเต็มศาลาโล แล้วข้านี่ยังมานอนอยู่ตี้นี่ ข้ายังไปอยู่ในทะเลปู๊นอยู่ลู นี่ลู โอ้ ยังมาอยู่บนบกเหมือนใด นี่ลู สงสัยอะ ศรัทธาญาติโยม สงสัยแล้วก็ โอ้ แล้วจะเยียะจาใด จะเยียะจาใดก็บ่จ้างเยียะ ก็เลยถามว่า สูต้านตังหลายเป๋นใผ เยียะใดเถิงมาอั้นเยียะเสียงดังต่ำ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 อยู่นี่ โอ้ ก็เลยบอกว่า ข้าเนี่ยเป๋นปุโรหิตาจ๋ารย์ พร้อมด้วยเสนาอามาตย์ประชาราษฎร์ญิงจาย ได้ปากั๋นเสียงราชรถมาเถิงยังศาลาตี้นี่ เกิดเหตุอัศจรรย์นะ เกิดเหตุอัศจรรย์ว่า โอ้ บ่าเดี่ยวนี้นี่ เฮาได้ปะยังต้านแน่นอนอยู่ตี้นี่ ถือว่าเป๋นผู้มีบุญ ขอเจ้าต๋นบุญเนี่ย ได้ผายโผดขึ้นเป๋นเต๊าพญาเสนาอามาตย์ไปเสวยเมือง หื้อบ้านเมืองได้รุ่งเรืองไปไปหน้า หื้อไพร่ฟ้าประชาราษฎร์ตังหลายได้เจยบาน ก๋านว่าพระมหาชนกได้ยินเสนาอามาตย์ตังหลายได้ทูลสาอย่างอั้นแล้ว ก็เลยถามว่า แล้วพญาเจ้าจ๊างต๋นเก่าตี้อยู่สร้างเสวยเมืองนั่นน่ะ ไปอยู่ตี้ไหนเหีย แล้วลูกเมียของเปิ้นโล หมู่ญาติกาวงศาปี้น้องของเปิ้นโล บ่มีละกา เถิงได้มาหื้อเฮาไปอยู่บ้านอยู่เมือง โหราธิบดีผู้เฒ่าอามาตย์เก๊าตังต๋าก็เลยได้ไหว้สาบอกตั้งแต่เก๊าสุดป๋าย ได้แจ้งต่อพระมหาชนกนี่ แล้วก็อาราธนาพระมหาชนกนั้น ได้ขี่ราชรถเข้าไปสู่ในบ้านในเมือง ศรัทธาญาติโยมเนาะ เข้าไปสู่ในบ้านในเมืองแล้วก็เข้าไปสู่ยังหอแก้ว แล้วคนตังหลายก็ปากั๋นไปบอกหื้อนางฉิมพลี ได้ฮู้ว่าบ่าเดี่ยวเดี๋ยวนี้นี่ ได้เสี่ยงทายได้เจ้ากุมารเนี่ยงามหลอกนี่ สมควรตี้จะยอยกขึ้นเป๋นเจ้าฟ้ามหากษัตริย์ นางฉิมพลีได้ยินได้ฟังดังอั้นว่าบ่าเดี่ยวนี้เซาะหาคนได้มา ได้มาอยู่แล้วก็ออกไปผ่อโล ไปปะใส่เจ้ามหาชนกเป๋นคนรูปงาม ศรัทธาญาติโยม แล้วก็ผ่อว่า โอ้ เจ้ามหาชนกนี่นี่ งามบ่ปอ มีผญาปั๋ญญาตวย โอ้ ตึงปกบ้านป้องเมือง จะนำบ้านเมืองเฮารุ่งเรืองไปหน้าแน่นอน นางฉิมพลีได้หันเจ้าพระมหาชนกดังอั้นแล้วก็เกิดปิยาฮักใค่บ่น้อย ศรัทธาเนาะ บ่าวกับสาวมาปะกั๋นนะ ปิ๊งกั๋นเนาะ เพราะว่าจาติก่อนก็เกยเป๋นกู้กั๋นมานะ ตั้งแต่จาติแล้ว นางราชธิดาได้เกิดความฮักดังอั้นแล้วก็ได้นำเอาเจ้ามหาชนกนี่ได้ขึ้นนั่งแก้ว ได้ขึ้นนั่งแต้นแก้วปัลลังการ เปื้อตี้จะได้มุรธาภิเษกยอยกขึ้นเป๋นเจ้าฟ้ามหากษัตริย์ แต่ว่าปุโรหิตาจารย์คนนึ่งนี่ ได้จ๋ำยังกำของเจ้าพญาต๋นก่อนได้สั่งไว้ก่อนต๋ายว่า ถ้าคนใดตี้จะมีบุญได้สืบสร้างเสวยเมืองวิถีลาไปตางหน้านี่ ก็ต้องฮู้ยังขุมคำใหญ่วิเศษอันอยู่ในเขตราชธานี ซึ่งมีปัญหาเปิ้นได้แต่งไว้นี่ ศรัทธาญาติโยมฟังเน่อ ว่าปัญหาของเจ้าฟ้ามหากษัตริย์องค์ก่อนเปิ้นแต่งไว้อย่างใดว่า ขุมนึ่งลี้อยู่วันออก ขุมนึ่งอยู่ขอกวันตก ขุมนึ่งหมกหลีซ่อนอยู่ตั๊ดบ่อนไปนอก ขุมนึ่งบอกหื้อฮู้ว่าหากฝังอยู่หอใจ๋ ขุมนึ่งบ่ไก๋ไปนอก ขุมนึ่งเต้าบอกกล่าวจี้ว่ามีตั๊ดตี้จักขึ้น ขุมนึ่งอยู่ปื๊นตี้ลง ตี้ขุมวงสี่ขุมวงบ่ไร้ อยู่จิ่มใก้ไม้หัง เต้าหากฝังแผ่กว้าง ขุมนึ่งอยู่ข้างหรดี ขุมนึ่งมีพับแผ่มีจุแง่เวียงใจ๋ จุงจาใค่บอกกล่าวหื้อฮู้ข่าวต๋ามมี หน่อมุนีน้อยนาฏฟังโอกาสจาไข อันปุโรหิตาผู้เฒ่ามาตันเล่าจะถามปัญหางามหลายหลาก ตั้งไว้หากเป๋นหมาย หน่อมุนีนายยอดสร้อยกึ๊ดคาก้อยไปมาว่าปัญหานี่นาสะต้านมืดแปดด้านตันใจ๋ จักเยียะสันใดนั้นเล่าหน่อพระเจ้าพุทธาพิจารณาต๋ามเหตุฮู้แจ้งเจตความใน กันว่าได้ฟังยังปัญหาและตันใจ๋อะ ศรัทธามืดแปดด้าน เอา แล้วเฮาจะฮู้อย่างใดว่าขุมคำตี้เจ้าฟ้ามหากษัตริย์ได้อู้ได้จ๋าอยู่ตี้หั้นนี่ มันไปฝังไว้ตี้ไหนอยู่ตังใดนี่เนาะ โอ้ จะเยียะจะใด ก็ใจ๊พญาตั๋วเก่าอะ ศรัทธาญาติโยม ก็เลยได้ถามปุโรหิตาจารย์ว่า โอ้ อันต้านปุโรหิตเหย ต๋นเจ้าฟ้านี่ พญา กันว่าตื่นมาเมื่อเจ๊านี่ พญาเจ้านี่หว่ายหน้าไปตางใด ปุโรหิตาจารย์ก็เลยบอกว่า โอ้ ต้านเหย ป้อพญานี่ตื่นขึ้นมาหว่ายหน้าไปหนวันออก เปื้อตี้จะไหว้อัญจุลีก้มเกล้าไหว้พระปัจเจกเจ้าต๋นบุญ แล้วจะได้นำเอากำสอนมาผายแผ่หื้อจาวนครใหญ่น้อยได้ฮู้ถ้อยกองธรรม เปื้อตี้จะได้จักนำเฮาต้านตังหลายไปสู่ยังตี้เกษมศรี คือเว้นจากบาปนานาต่างๆ พระมหาชนกซึ่งเป๋นหน่อพุทธเจ้าก็ฮู้เลยว่าพระปัจเจกเจ้านั้นนี่ เปียบไว้ดังพระสุริยาดวงกล้าส่องจากฟ้าไปบน หื้อหมู่คนโลกใต้ได้แจ้งไขว่หันใส เจ้าจึงไขโอกาสบอกอามาตย์ตังหลาย เสนายายมวลหมู่ได้พร่ำฮู้ต๋ามดี ว่าขุมวันออกมีนั้นไส้ คือตัดพระตี้ไหว้พระปัจเจก ยืนอยู่หั้น ก็คือว่าเจ้าปุรีเอาข้าวใส่บาตรเตตาน ก็เลยว่าตัดตี้เจ้าฟ้ามหากษัตริย์ยืนอยู่หั้นน่ะ มีเงินมีคำฝังอยู่หั้นแน่นอน เอาปากั๋นขุดเลย เขาตังหลายก็ขุดลงไปก็ปะคำใส ได้ 10 เกวียน ศรัทธาญาติโยมต้านตังหลาย ปะเต้า ก็มีเงินมีคำนักแต๊นักว่า ได้ 10 เกวียนน่ะ เขาตังหลายก็ต่างมนัสสาว่า โอ้ ต้านนี่เป๋นต๋นบุญแต๊ๆ มีผญาปั๋ญญา ขุมคำอยู่ตี้นี่ก็ยังฮู้ ว่าต่อไปนี่ก็หื้อเมตต๋าบอกขุมคำถัดไปเรื่อยๆ เจ้าพระมหาชนกก็โอกาสว่าขุมคำถัดไปนี่ มีตัดตี้ต๋าวันต่ำจักมืดค่ำจ๋นต๋า คือตัดตี้พญาน้อมไหว้เตปะไท้เมืองบน เตวบุตรเตวดาต๋นวิเศษเฝ้าอยู่เขตหอใจ๋ ขุมคำถัดไปนั้นไส้มีอยู่ใต้ประตู๋ กั๋นขุดดูจักฮู้ขุมคำอยู่ถัดไป จักจะไขกล่าวจี้มีปื้นตี้จองนอน แห่งต๊าวภูธรเป๋นเจ้า แถมสองขุมนั้นเล่าถัดไป อยู่บ่ไก๋ใก้ภายนอก ขอจี้บอกกฎหมาย มันมีหลายเหลือแล มีจุแง่เวียงใจ๋ แถมสองขุมไขกล่าวจี้ มีตัดตี้เจ้าฟ้าขึ้นและลงจ๊างกล้ามงคล แถมสี่ขุมบนนั้นก็ไปฝังอยู่ตี้ปื้นต้นไม้รัง อันเป๋นตี้ฟังโอวาทแห่งนักปราชญ์ตังหลาย ขุมตี้ว่าอยู่น้ำมีนั้นไส้ จะเปรียบไว้อุปไมยดังน้ำใสแผ่นกว้าง กูลอาจอ้างกัณณา มีเมตต๋าตั๋วหน้าสัตว์โลกล่าโลก๋า หื้อได้มากิ๋นอาบแผ่สลาบยินดี กรุณามีบ่ขาด บ่ว่าเจื๊อจาติเจ้าใด คนเข็ญใจ๋กั้นอยาก คนตุ๊กข์ยากอนาถา คนเงินหนามั่งเต้าได้เป๋นเจ้าเศรษฐี นี่ศรัทธาญาติโยม พวกก็บอกไปเป๋นตี้เป๋นตี้ อยู่ตี้ปื้นต้นไม้คังอันมันเป๋นตี้เกยฟังโอวาทของนักปราชญ์ แล้วก็ว่าขุมตี้อยู่ใก้น้ำนั้นก็เปรียบว่าน้ำนั้นนี่เสมอภาคเหมือนกั๋นหมดนี่ บ่ว่าคนนั้นจะเป๋นคนตุ๊กข์คนมี คนดีคนฮ้าย คนตุ๊กข์คนจ๋น คนมั่งคนมี เป๋นเจ้าฟ้ามหาเศรษฐี น้ำนั้นก็มีความเสมอภาค เฮาลองผ่อเวลาน้ำท่วมเนาะ ศรัทธาญาติโยมต้านตังหลาย เวลาน้ำท่วมนี่มันท่วมหมดหรอก บ่วัดมันก็ท่วม ป่าเห้วมันก็ท่วม บ้านนายก บ้านผู้ว่าราชก๋านจังหวัด บ้านตำรวจทหาร ผู้ก๋าน ผู้หมวดก็ท่วมหมดอะ ศรัทธาญาติโยม คนรวยมันก็ท่วม บ้านคนตุ๊กข์มันก็ท่วม ท่วมเหมือนกั๋นหมดเนี่ย มีความเสมอภาค ศรัทธาญาติโยม แล้วน้ำนี่ก็เป๋นน้ำใส คนใดใก้น้ำ คนใดกั๋วน้ำนี่ ปะโต้ เป๋นหมาว้อว่ากั๋นเนาะ อันนี้ก็ น้ำนี่บ่มีความยินดียินฮ้ายเสมอภาคเหมือนกั๋นหมดนี่ และขุมคำอันอยู่ป๋ายไม้ เปิ้นก็ได้กล่าวไว้เป๋นปริศนาว่า ป๋ายไม้นี่ หลายคนมวลหมู่เตี้ยงจักอยู่ป๋ายบน อุปมาดังคนโลกใต้ จักเกิดมาได้แสนยาก เป๋นบุญมากหนานำหนา ตี้เกิดมาปะใส่แก้วดวงใหญ่สามประก๋าน อันอุฬารบ่เศร้า คนหนุ่มเฒ่าญิงจาย ลางพ่องเกิดมาดายปางเป่า ตั้งแต่น้อยเถิงแก่เฒ่าชรา เต้าลาสาประมาท บ่กึ๊ดขวาดตางต๋าย กระตำบาปหลายมืดบอด บ่กึ๊ดรอดตางธรรม เตียวตางดำจ้านใจ๋ บ่เว้นไว้สันวันใด ศีลดวงใสสะอาด บ่เว้นขาดหนีไก๋ เต้าคะนิงใจ๋ค่ำเจ๊า ว่ากั๋นเถิงยามแก่เฒ่าวันลูน ก้อยกระตำบุญใส่บาตร เข้าอาวาสฟังธรรม มีเงินคำหลายแล ก้อยพ่ายแผ่เตตาน ศีลเจียงคานนั้นไส้ ขอเอาไว้ยามเฒ่าอิดอ่อนเข่าโรยแรง นั่นก็ยังว่านะ รอเฒ่าแหก่อนก้อยไปวัดไปวา รอเฒ่ามาแถมหน่อยก้อยใส่บาตรยอตาน รอมีเงินมีคำแถมหน่อยก้อยอันหื้อกิ๋นหื้อตาน รอถูกรางวัลตี้นึ่งแหก่อนก้อยตาน นี่ เมื่อใดมันจะถูก ศรัทธาญาติโยมต้านตังหลาย กึ๊ดผ่อลอ อันเนี้ยเปิ้นก็ได้จ๋าเปรียบไว้ว่า โอ้ กั๋นว่า เหมือนกับปลายไม้น่ะ ถ้ามันอยู่สูงไป มันก็โดนลมปั๊ดเนาะ มันก็โดนลมปั๊ด ลมอันนี้ ลมปั๊ด มันหัก มันโค่นไป ถ้าเฮามีฮากอันแข็งแรงก็คือตานศีลภาวนา ต๋ายเมื่อใดก็ตึง บ่เสียอกเสียใจ๋แล้ว ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้อู้เถิงยังขุมคำตังหลายไว้เป๋นอย่างเป๋นอย่างเนาะ เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย ขุมคำนี้นี่เปิ้นก็ได้ว่าหมายเถิงว่า เป๋นก๋านตานศีลภาวนา เป๋นธรรมะตี้เปิ้นได้ฝากไว้เนาะ จะได้เป๋นห่อข้าวเจียงจีนนำไปกิ๋นเมื่อหน้า หรือเป๋นม้าติ๊บเตศญาณวิเศษหนาหนำ เป๋นดั่งเงินคำหรือแก้วผาเสริฐแล้วดวงใส ติดเข้าไปกับตั๋วเอาเป๋นขัวก๋ายรอดเวียงแก้วยอดเนรปาน ขุมคำ 16 นี่เปิ้นก็ได้อู้ไป เสนาอามาตย์ตังหลายก็ โอ้ ปากั๋นบ่จ๊ารีบไหว้หน้าไปสู่ยังตี้อยู่ขุมคำ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรมพระมหาชนก ก๋านสร้างวิริยะปารมีผูกถ้วนตี้สี่ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ก็ม่วนเหมือนกั๋นนะเนาะ โอ้ ผูกนี้นี่ ได้ฮู้เป๋นข้อคิดเนาะ เป๋นข้อคิดสะกิดใจ๋หลายอย่างหลายอันเหมือนกั๋นนะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอสมควรเนาะ ศรัทธาญาติโยม มีเวลาเหลืออยู่มอกปอสมควร ก็เดี๋ยวก็จะได้เปิดสายเนาะ จะได้เปิดสาย เปิดสายหื้อกับศรัทธาญาติโยม ได้โทรมาแจ้งอยู่ ได้แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า หื้อกับศรัทธาญาติโยมเนาะ เปิดสาย เอาละ เปิดสายแล้ว เปิดสาย 086 587 8177 086 587 8177 มีอยู่ตางใดก็โทรมาได้เนาะ ศรัทธาญาติโยม โทรมาได้ โทรมาได้เลย 086 587 8177 อยู่ตางใดก็โทรมาได้ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตี้ไหน ถ้ำตับเต่านะเจ้า ถ้ำตับเต่า เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า วัดพระบาทอุดมเจ้า ค้างกี่ผูกอะ ค้างแถมสามผูก สามปุ๊ดเนาะ แถมสามปุ๊ดก็จะจบแล้ว เจ้า กราบไหว้สา สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว ป้อน้อยบุญปาน เมืองฝางชัดเจนดีเน้อ ชัดเจนดี ฝนตกก่อเมืองฝาง บ่มีสองสามวันแล้วพระครู โอ้ มันจะไปจังได๋ มันก็เวียนหัว ตังเพนี่ ตังเพนี่ตก 2 วันแล้วนี่ ก็นั่นน่ะ มันข้ามด้วย โอ้โห ได้แล้วก็บ่ฮู้ นะกะ เปลี่ยนกั๋นตกพ่องกะ ครับผม ฟังหาท่านพระครูเรื่อยๆ ครับ ไหว้สาครับผม สาธุโมทนา สาธุ 086 587 8177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว หนองบัว ไชยปราการ เจ้า ฟังแต่เจ๊าแล้วเจ้า ตั้งแต่เริ่มแรกแล้วเจ้า ไหว้พระตวยกั๋นเนาะ เจ้า ไหว้พระเรียบร้อย ตวยต้านพระครูเรียบร้อย โอ้ สาธุ ม่วนดีก็ฟังแหลมสามหก เจ้า เดี๋ยวแล้วโยมแม่จะโทรหาหลังไมค์เน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันนึ่งอะ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระฟังธรรมตวยต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ สาธุโมทนา ก็ได้ไหว้พระตวยต้านพระครูฟังธรรม มาเดี๋ยวนี้ ธรรมนี้ผูกถ้วนสี่แล้วเนาะเจ้า ผูกถ้วนสี่แล้ว แหมสามผูกก็จะจบแล้ว เจ้า โอ้ ธรรมก็ยาว ต้านพระครูบรรยายก็ยาว เข้าใจ๋ดีเน่อ เปิ้นมีบุญนี้ เปิ้นฮู้กำเดียวแต๊ ๆ นั่นนะกะ เจ้า เฮาบุญเฮาสร้างสมไว้ เปิ้นมีบุญนะเจ้า โอ้ สาธุ เจ้ามานพนี่แหละ เจ้า กราบไหว้สาเน่อต้านพระครู บุญฮักษา สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับต้านพระครูครับ ป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังตั้งแต่สวดแต่ห้องนะครับ ก็โอเค กำวันนี้ครับ ครูที่เขาขั้นเกณฑ์แล้วครับเนาะ ถึงนี่ถึงบุญก็ถึงดี ต้องเวียนโหดอันไขว่เนาะ มีศีลมีธรรม มีปัญญา ปัญญาดีเนาะ นั่นนะกะ เขามีศีลมีธรรมนี่อยู่ไหนตึงจุ่มตึงเย็นเนาะ ครับ มันกิ๋นมันตาน โอ้ ตึงดีแต๊ครับ นี่ตึงเวียนคำมันคุณครับเนาะ ครู นั่นนะกะ ครับ ชัดเจนดีนะครับเด้อ สาธุโมทนา ไอ้อันท่านครูเขาขอผู้อยู่ดีมีสุข เอามันยังยาวเป๋นโพธิ์หลงไฟแก่ปอมาตอบให้ครับเด้อ สาธุ ครับ ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านครู จากตี้ไหน แม่ครูจากวัดห้วยกานเจ้า ห้วยกาน แม่สายทองกะ เจ้า เจ้า แม่นแล้ว ชัดเจนดี ฟัง 98.75 นะเจ้า สาธุโมทนา ขออนุญาตเนอะ ถ้าเก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาทเนาะ เก้าขาด 10 ขาด ได้ขาดศีลขาดธรรม เก้าธรรม ศีลธรรม บ่ได้ทำบุญน่ะ เก้าคุณ 10 คุณ ได้คุณป้อคุณแม่ เก้าแผ่ 10 แผ่ บ่ได้แผ่เมตต๋า เก้าหา 10 หา เจ้าหาพระนิพพาน เก้าตาน 10 ตาน ได้ตานพิจารณาเถิดเจ้า สาธุ สาธุ สาธุเจ้า ขอไหว้สาเจ้า 0865878177 0865878177 เจริญปอน อาจารย์ครับ เอาหลวงพ่อวัดปางโม่ ครับ โอเคครับ หลวงพ่อจะลังไปบิณฑบาตแล้วเนาะ ใช่แล้วครับ ประมาณชั่วโมงนึ่ง ฝนไม่ตกแล้วเนาะหลวงพ่อเชียงดาว ชัดเจนเนี่ยหลวงพ่อเนาะ ไม่ชัด มัน เออ คลื่นหลวงพ่อไม่ค่อยดี เออ หายไปเป๋นเตื้อ เป๋นเตื้อ คลื่นหลวงพ่อหายเนอะหลวงพ่อเนอะ เสียงไม่ชัดเลย ครับ ครับผม นมัสการครับ คลื่นหลวงพ่อบ่ค่อยดี หายไปเป๋นเตื้อ เป๋นเตื้อ ไม่ชัดเจน เอ้า มีก็เข้ามา ศรัทธาญาติโยม มีก็เข้ามา 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสการเจ้า ยายพร ยายพร วันนี้หลับละก่อนก่อ วันนี้ ฮะ วันนี้หลับละก่อนก่อ หลับของ ตีของอะไรอะ เออ มันเย็นนี่เนาะ เจ้า แต่ว่าฝนตกอะ เอา ปู๊นก็ตกเหมือนกั๋นกะ เจ้า ตกอะ เอา ตางเพก็ตกเหมือนกั๋นเฮ้ย ถ้ามันตกไอ้ตัวนกแค่น้อยอะ นะกะ มันเย็นหน่อยนา มาเฮียนแล้วก็ขอสวดไปน้ำแฟนหน่อยอะ นะกะ เป๋นก๋านได้หดน้ำเนาะ เจ้า ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ชัดเจนดี สาธุโมทนา ฮะ ปลูกสี่แล้วกะ 104 เออ 104 104 ชัดเจนดีเนาะ เจ้า สาธุโมทนาเน่อ เจ้า นมัสก๋าน สาธุ อ้าว 0865878177 0865878177 เจริญปอน เจ้า พระครู แม่เพ็ญ ขอช่วยชีวิตตาแจงเด้อ แม่เพ็ญ แม่เพ็ญ จ้ะ ฟังชัดเจนให้ไหว้สาท่านพระครูเด้อ สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยมมีก็เข้ามา 0865878177 เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาอู้โทรมาจ๋าเนาะ โทรมาแจ้งผลก๋านฮับฟังว่าฟังอยู่ตี้ไหน ฟังอยู่ตางใดเนาะ ศรัทธาญาติโยม อ้าว ฮับสาย ฮับสาย เจริญปอน เจริญปอน ติดละนา 7686 ติดละเน่อ เจริญปอนครั้งตี้นึ่ง เออ เปิดวิทยุหื้อกั๋นฟังกั๋นแล้ว เอ้า ขออนุญาตตัดสายก่อน เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่คือดอยสะเก็ดเจ้า แม่คือดอยสะเก็ด แม่อำไพ กองหลาดเจ้า แม่คือดอยสะเก็ด ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี สาธุโมทนา เจ้า ฟังอยู่เน่อ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน ฝนตกก่อเวียงต้ากาน อ้อย ซุยซุย คือหนุ่งอะ เออ นะกะ เย็นดีนะเนาะ เย็นดีละ มันตกอย่างอี้ ต้นไม้งามเนี่ยนะ นั่นนะกะ ต้นไม้งาม หญ้านี่จะงามเลย เฮ้อ หญ้านี่โวยเหลือเปิ้นหมดอะนะ ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า จากตี้ไหน ฟังอยู่เสาหินศรีบัวบานเจ้า เสาหินศรีบัวบาน เปิ้นได้มาหาใหม่นี่เนาะ เจ้า แม่เจ้านี่ แม่เจ้านี่ยินดีนะเจ้า ฝนบ่ตกแล้วนะเจ้า นั่นกะ มันก็เย็นไปแหมหน่อย เจ้า เย็นดีเจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน โอ้ นั่น ก่ำลังเจริญปอน หลุดไปเหียแล้ว อ้าว มีก็เข้ามาแถม แถม 1 นาที อ้าว แถม 1 นาที แถม 1 นาที แถม 1 นาที อ้าว ศรัทธาญาติโยมต้านตังหลายก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ถ้าบ่มีก็จะขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ขออนุญาตยกหูเหียก่อน ก็จะได้ทวนสายเนาะ จะได้ทวนสายหื้อกับศรัทธาญาติโยมต้านตังหลายก่อน วันนี้ก็ได้อยู่ 12 สายปอดี เออ 12 สายปอดี เต้ากุนแม่ปอดี โลกศรัทธาญาติโยม 12 สายก็มีสายแรกจากโยมแม่ถ้ำตับเตา สายตี้สองจากป้อน้อยบุญปันเมืองฝาง สายตี้สามจากหนองบัวชัยปราการ สายตี้สี่จากแม่สุขแก้วบ้านศิราพรศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้ห้าจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้หก จากแม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง สายตี้เจ็ด จากหลวงป้อปางโม่ อำเภอเจียงดาว แต่ว่าอู้กั๋นได้น้อยเดียว หลวงป้อจะไปบิณฑบาต คลื่นหาย บ่ชัดเจนเต้าใด สายตี้แปด จากยายพรร้องงัวแดง เอ้า ยายพรก็เก่งเหมือนกั๋นนะ เอามาฟังรายก๋านนี่ โอ้ โทรติดนี่เกือบจะทุกรายก๋านนะ ศรัทธาญาติโยม ยายพรนี่นะ สายตี้เก้า จากแม่เพ็ญ เวียงหนองล่อง บ้านต้าจ๊าง สายตี้ 10 จากแม่คือดอยสะเก็ด สายตี้ 11 จากแม่จันเรือนใส สายตี้ 12 จากโยมแม่บ้านเสาหิน ตำบลศรีบัวบาน จังหวัดละปูน ก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า บ่ใจ้ว่า โอ้ เปิดสายนี่ดักปิ้งยิงวอย เป๋นว่าอาตมาภาพอู้คนเดียวไปเหีย โอ้ ศรัทธาญาติโยมก็หลับละก็มีเนาะ นี่เป๋นก๋านเช็คก๋านฟังไปในตั๋ว แต่ว่า โอ้ คลื่นดี ชัดเจน ก็สาธุอนุโมทนา แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมทุกท่านตี้เข้ามาแสดงความคิดเห็นในเฟซบุ๊กเนาะ หลายท่านหลายคนก็สาธุอนุโมทนา ในเฟซบุ๊กก็สามารถเข้ามาฮับฟังย้อนหลังได้ อาตมาภาพถ่ายทอดสดแล้วบ่ลบลง จะมาอันย้อนฟัง ย้อนฟังเมื่อลุนก็ได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก่อนตี้จะลากั๋นไปก็ข่าวงานบุญเนาะ ศรัทธาญาติโยม ก็ข่าวสารงานบุญก็เปิ้นฝากประกาศมา ก็ประกาศไปเนาะ เป๋นกระบอกเสียงเอิ้นเจิญจวนศรัทธาญาติโยม ก็งานแรกก็เป๋นงานของสถานีเฮาเนาะ ตี้จะได้ไปร่วมกั๋นหล่อเตียนวัสสาตี้จังหวัดลำปางเนาะ ในวันตี้ 15 กรกฎาคมตี้จะเถิงนี้ แถมกี่วันก็แถม 10 วันน่ะเนาะ ศรัทธาญาติโยม แถม 10 วัน ก็ศรัทธาญาติโยมก็คงจะได้สดับฮับฟังรายละเอียดตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมแล้วเนาะ อาจ๋ารย์เข้ารายก๋านก็ตึงจะอู้จะจ๋ารายละเอียด ศรัทธาสงสัยอันใดก็ได้โทรสอบถามต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง อภิวัฒโน ผู้อำนวยการสถานีวัดปากตางเจริญได้ แล้วก็งานบุญตี้สอง ศรัทธาญาติโยมต้านตังหลาย นี่ก็เปิ้นฝากประกาศประชาสัมพันธ์ ก็เจิญจวนศรัทธา อันนี้ก็เจิญจวนศรัทธาญาติโยมตี้ฟังสดับฮับฟังรายก๋านเนาะ สดับฮับฟังรายก๋านในเมื่อเจ๊าวันนี้ก็ดีเนาะ สดับฮับฟังรายก๋านสถานีหลายคลื่นหลายสถานี ก็เจิญจวนศรัทธาญาติโยมได้ร่วมทำบุญถวายเตียนเนาะ ถวายเตียนเข้าพรรษาจ๋ำนวน 19 วัดเนาะ ถวายเตียนพรรษา แล้วก็ถวายก้าน้ำก้าไฟจ๋ำนวน 19 วัด ซึ่งปี๋นี้ก็จัดตี้อำเภอแม่ทา คือวัดศรีมงคลทาเหมืองเลิก ตำบลทาตุ้งหลวง อำเภอแม่ทา จังหวัดละปูน ในวันตี้ 23 กรกฎาคม พุทธศักราช 2566 เวลา 16 นาฬิกา หรือว่าบ่าย 4 โมงเนาะ ศรัทธาญาติโยม บ่าย 4 โมงตี้วัดศรีมงคลทาเหมืองเลิก ก็จะถวายอยู่ 19 วัด จะนิมนต์พระเจ้าพระสงฆ์เจ้าอาวาสแต่ละวัดแต่ละวา 19 วัด ไปฮับเครื่องไทยทานตี้วัดทาเหมืองเลิก ก็มีวัดศรีมงคลทาเหมืองเลิก วัดทากาด วัดทาหมื่นเข้า วัดทาหนองยางไค วัดทาดอยแจ้ วัดทาตุ้งหลวง วัดทาดอยคำ วัดอรัญญาราม แม่สะปวด วัดดอยสารภี วัดบ้านดง วัดใหม่ก่อลุง อารามทุ่งทองกวาว วัดทาดอยข้าง วัดทาดอนใจ วัดทาศาลา วัดทาป่าเปา วัดทาศรีไซมูล และวัดหริการามสันมณะ วัดรัตนปัญญารังสิต สันต้นดู่ ดอยสะเก็ด 19 วัดนี่ นึ่งในหั้นก็มีวัดอาตมาภาพตวยนะนี่ ก็ก๋านประกาศประชาสัมพันธ์เนาะกับศรัทธาญาติโยมจะร่วมบุญเนาะ หลังจากตี้เฮาไปหล่อเตียนตี้ลำปางแล้วก็มาร่วมบุญเนาะ ได้ถวายตาน 19 วัด ศรัทธาญาติโยมก็สามารถร่วมบุญได้ต๋ามจิตเจตนา จะร่วมบุญก๋องบุญ 19 บาทก็ถวายวัดละ 1 บาท เนอะ ถ้าถวายวัดละ 19 บาท เฮาก็ได้ต๋ามนั้น หรือว่ากองบุญชุดละ 5,000 บาท เนอะ ศรัทธาญาติโยมก็สามารถแจ้งความประสงค์ แจ้งความจำนงได้ ตี้ตางอาตมาภาพก็ดี หรือว่าศรัทธาญาติโยมตี้ฟังอยู่ตางอำเภอแม่ทา แล้วก็บ่ได้โทรมา แต่ว่าศรัทธาญาติโยมก็ฟังอยู่หลายบ้านหลายจองเหมือนกั๋น ก็สามารถไปร่วมบุญได้เนอะ ตี้วัดเหมืองเลิกปู้นเลย ใก้ตี้วัดเหมืองเลิกก็ไปตี้วัดเหมืองเลิก ไปตี้ท่านพระครูธำรงวีระพิทักษ์ เจ้าอาวาสวัดศรีมงคลเหมืองเลิก เลขานุการเจ้าคณะอำเภอแม่ทา ก็สามารถไปแจ้งความประสงค์ แจ้งความจำนง ไปฮ่ายไปฮอมกั๋นได้เลย หรือว่าไปฮอมตี้วัดทาดอนใจ๋ก็ได้เนาะ ตี้ท่านพระครูวินิจฉัยวัฒน์ เจ้าอาวาสวัดทาดอนใจ๋ก็ได้ หรือว่าใก้ตางใดตางอำเภอแม่ทาก็สามารถไปร่วมบุญกั๋นได้ หรือว่าจะผ่านสายบุญตางอาตมาภาพก็ได้เนาะ ฝากบุญไป อาตมาภาพก็จะเอาไปหย่อนแต่ละวัดแต่ละวัดหื้อเนาะ ในวันตี้ 23 เพราะฉะนั้นก็ฝากข่าวประชาสัมพันธ์ แล้วก็ศรัทธาญาติโยมตี้จะร่วมบุญในก๋านปิดทองคำแท้ของวัดหริการามพระเจ้าปางสันสมอ ก็สามารถร่วมบุญกั๋นได้เนอะ ก็มีหลายท่านตี้ฟังรายก๋านก็แจ้งความประสงค์ แจ้งความจำนง โอนมาร่วมทำบุญ ก็สามารถโทรมาหลังไมค์ก่อนเนอะ ศรัทธาญาติโยมโทรมาหลังไมค์ แต่ว่าบ่สามารถตี้จะนำเอารายจื้อของท่านได้มาประกาศประชาสัมพันธ์ ก็ฮู้ตั๋วเอาเนาะ ศรัทธาญาติโยมฮู้ตั๋วเอา เพราะฉะนั้นก็ศรัทธาญาติโยมได้ร่วมบุญกั๋นสองสามบุญตี้ประกาศ ก็สามารถร่วมบุญกั๋น ก็โทรมาหลังไมค์เนอะ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 เอาละเนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมใหม่ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี